더 큰 거만 주세요. 가시는 만지지 말고 반만 주세요. 반만. 이래 여기 있다. 이래 여기 일로 와. 할아버지대로 와. 이래 할아버지대로 와. 이래 일로 와. 여기 할아버지대로 와. 아 여기도 있네. 이래 여기. 할머니 가는 거. 야. 머리 맞아. 이래야 머리 맞아. 일로 와. 이리 와. 이리 일로 와. 머리 맞아요. 사다리 타고 올라가 있겠네. 이래 일로 와. 오빠만 놀아. 머리 맞지.
비가 여름비처럼 쏟아지고 아침을 먹고 나니까 조금 줄기는 좀 잦아들었지만 금방 그칠 비는 아닌 것 같아요. 가을을 맞이하는 농부의 마음은 많이 설레이지만 비가 너무 많이 오면 곡식들이 썩을 수가 있기 때문에 조금 걱정이 되겠습니다. 일기쓰 당구기 2탄입니다. 본격 2탄. 소주가 많이 들어.
오늘 아침에 비도 좀 많이 오더니 이제 아주 하늘이 시커멓게 구름이 꼈는데 지금 선선해져서 지금 당금주 골배주하고 골배 일기쓰를 담그고 있습니다. 나무에는 지금 아직도 흔히 달려 있는데 요만큼만 담기로 하고 나머지는 까치가 먹고 배가 싸먹고